আসসালামু আলাইকুম। তো আজকে আমি একটা অন্যরকম ব্লগ আপনারার মাঝে শেয়ার করবো, কারণ ভিডিও দেখলে বুঝতা পারবা যে ব্লগটা কিতা অনেক ইন্টারেস্টিং অইবো। তো ভিডিওটা দেখতে থাকুক্কা। হ্যালো এভরিওয়ান, কিতা অবস্থা সবার? আশা করি সব ভালা আছইন। তো দেখতা পাররা আজকে আর একটা নতুন ভিডিও নিয়া আপনাদের মাঝে হাজির অইছি, কারণ আজকের ভিডিওটা অনেক ইন্টারেস্টিং এবং মজাদার হবে, কারণ দেখতেই তো পারতেছেন আমরা কি করতেছি সবাই মিলে। তো প্রতি বছরই এই দিনে আমরা সবাই আর কি এইখানে এইরকম ভাবে কাজ করি, কারণ আমাদের পুলে অনেক ফেনা জমে থাকে আর অনেক অসুবিধা হয়, that's why আর কি। তো দেখতা পাররা আমি গেলাম এখন পুলর যতখানে, এখন আমি বাঁশ তুকাইরাম যে তারা যেলা টানের আমি ওলা বাঁশ টানার লাগিন, সরি, ফেনা টানার লাগিন, দেখতা পাররা। তো যাইরাম এখন দেখি গিয়া কোন 12টা বাজে, আমি তো বুঝরা তো আমি গেলেও শেষ অই যাইবো সকাল। তো এখন আমি কুনু কাম পাইরাম না, অনো উবাইত আছি, এখন দেখি কিতা করা যায়। তারা আমারে কুনানো কামো লাগায়। এখন গিয়া 12টা, আর খালি আইজও করতাম পারছি না, আর 12টা বাজি গেছে। 12টা মেইন কথা অইলো গিয়া, বাঁশটা আতো লইছি, এর মাঝে মারি দিছে কিতা যেন কামড়াইয়া। লগে লগে আতো ফুলি গেছে, ওই যে দেখতাম এখন বাঁশ তো আত কিতা অইছে। কিতা যে কইতাম, যাইতাম পারছি না, আমার লগে দুশমনি লাগাই দিছে ফুকে। তো তারপরে গেলাম আর কি, দেখি কিতা হয়, কারণ না গেলেও অইতো না, গ্রামও নিজে হয় আমরা পারাপার অই, আর নাইলে যদি কুনু সমস্যা অই যায়, তাইলে তো আমরার অসুবিধা, ঘুরে যাওয়া লাগবো বাজারো আর কি লাগে। তো দেখতা পাররা সব, যার ভালা লাগে না, এ উঠিয়া আর আরবার কাজ করে আর কিতা করে, ওটাও আর কি। তো দেখতা পাররা আমি একটু ভিতরে গেছি গি, একজনরে টপকাইয়া। তো তারপরে আমি ওই যে দেখউক্কা কিতা করিয়ার, ফেনা টানিয়ার, আর উপর থাকি কিছু মানুষে উবাই উবাই দেখের, বাট তারা ইয়ে করতে পারে না, ইয়া আমরা হেল্প করতে পারে না, তারা আরো ইয়ে করে। আচ্ছা, এইগুলা বাদ দেউক্কা। দেন দেখতা পাররা আমরা সবাই আছি আর কি। তো ফেনা টানরাম মধ্যে ফেনা বাক্কা হয়ে শেষ করিলছি, প্রায় বাক্কা শেষ অই গেছে। জুম্মা বাদ থাকি আমরা লাগছিলাম সব। তো আমি তো জানি না, নাইলে তো আরো আগে গেলাম মনে। তো হঠাৎ করে দেখি গিয়া তারা যে ফেনা ছুটার, ও আমিও লাগি গেছি, এর মাঝে তুফাইলও আছে। দেন তারপরে সরাসরি উপরে উঠিছি, এর মাঝে 12টা বাজে গেছে, দেখতা পাররা আমার হাতও কাটি গেছে। কিতা করমু, গিয়াও আত দিতাম পারছি না, এর মাঝে হাতও কাটি লিছি। তো বাদে আমি আমার উঠি আইছি, আর তারা কাজ করে, তারাও কইছে যাও গিয়া এখন, আমি হাত কাটিছি। দেন দেখতা পাররা তুফাইলে ওই দিক দিয়া ফেনা তোমার টানের, ইমনও আছে, সব আছইন আর কি ফেনা টানাত, কারণ সবও আইছইন, একটা কাজও আছে। তো আবার দেখউক্কা কি অবস্থা আমার হাতর, অনেক রক্ত বার অইছে আর কি হাতে দি। ও সবও আছলা কম বেশ। তো ও ছিল আজকের ভিডিও। যদি ভালা লাগে তাহলে অবশ্যই like, comment, share, subscribe করতে ভুলবেন না, ফলো করতে।